에어컨 딱 5시간 틀었을 뿐인데 전기요금 11만 원. 진짜 레알 싫어임. 누진 3단계 진입하면 10kW 초과에 9,000원 더 내야 돼요. 하지만 걱정 마세요. 이렇게 하면 요금 줄일 수 있음. 첫째, 에어컨 온도는 26도에서 28도로 설정. 둘째, 선풍기 같이 쓰면 효율 업. 셋째, 햇빛은 커튼이나 블라인드로 막아주세요. 넷째, 고효율 가전 구매하면 환급도 가능해요. 이번 여름 전기요금으로 놀라지 마세요. 좋아요와 팔로우로 더 많은 꿀팁 받아가세요.